वेलकम बैक टू माय चैनल। आज मैं एलिफेंट बना रहा हूँ। चलिए इसको बनाना स्टार्ट करते हैं। वाइट और ब्लैक को मिक्स करके बना रहा हूँ ग्रे। चलिए बना रहा हूँ। हाँ एलिफेंट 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 একটু চেপটা কর। হ্যাঁ হ্যান্ড এদিক থেকে হ্যান্ডটা চিপকা, সাইডের থেকে হ্যান্ড চিপকা, এটা সাইড থেকে হ্যান্ড, আর উপর থেকে এখান থেকে। আরে বডি বিল্ডার হাতি বানাচ্ছ না? হাতি বানাচ্ছ? কি বানাচ্ছ? বডি বিল্ডার বানাচ্ছ না হাতি বানাচ্ছ? কান বানা, এই যে কান বানা, কেমন করে কান বানিয়েছ দেখ। একটু সুর বানিয়ে সুর না, কান বানা। নে চিপকা এমনি করে। গরিলা হাড়ি বানানে বানা। আমি যখন বানিয়ে দিই না আটবে না, কেন আটবে না? দেখো একটু ছোট বানানি গুলো। এবার ছোট হয়েছে, দেখো জায়গা লাগাচ্ছে। হ্যাঁ হোয়াইট কালার। তুল দাও তো। স্টুল কোথায়? তুল তুল
सॉरी। व्हाइट कलर दी आइस आगे बना और पड़े व्हाइट कलर दिया है। हम्म रेड होता तो होता की होता। दाঁড়া নে। হুম এটা বড় হয়ে গেল চোখটা। হুম तुम क्यों ना टिक टिक के लगते लगलो? ছোট দেখে বেশি বড় দিসনি না। एलिफेंट लगছে না। কে কোন আছে? এবার এটাকে হার্ট শেপ দে। হচ্ছে হ্যাঁ दे हमें हार्ट बना दे। तो गाइस मुझे लेफ्ट कलर से हार्ट शेप नहीं बनाना आ रहा है तो मेरी मम्मी हेल्प कर दी। तो गाइस हाथ बन चुका है। हम इसको लगा देंगे। तो देखिए गाइस मेरा एलिफेंट बन चुका है। तब सब लोग को कैसे लग रहा है कमेंट करके जरूर बताना। तब तक लिए बाय बाय। नेक्स्ट वीडियो में मिलते हैं। लाइक करके देना।